আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতু। Welcome to Sylhet to London. দেশ ও প্রবাস থাকি পরবর্তী জয়েন অইবা। আমি আশফাক, সিলেট to London channel পরিবার পক্ষ থেকে সবাইকে ধন্যবাদ জানাই। আসলে আজকে আমরা বর্তমানে উপস্থিত আছি সিলেট চৌহাট্টাত। চৌহাট্টাত একটা মোটরসাইকেল বোমা পাওয়া গেছে। তো আমরা আসলে লাইভটা দেখাইবার চেষ্টা করি। আর অনেক গণমাধ্যম কর্মী এরকম আছেন, আইনশৃঙ্খলা বাহিনীর সদস্যবৃন্দ আছেন। আপনারা দেখা যায় চৌহাট্টা যে জিন্দাবাজারর যে রোডটা কিন্তু পুরাপুরি ব্লক করি রাখা অইছে। জিন্দাবাজারর যে রোড আছে, ইনো কিন্তু বোমা পাওয়া গেছে। তার পরিপ্রেক্ষিতে কিন্তু এখন বর্তমানে বন্ধ আছে পুরা রোডটা। কিন্তু আইন শৃঙ্খলা বাহিনীর সদস্যবৃন্দ সহ সবাই ইনো আছেন, কিন্তু নিয়মিত আছেন কঠোরভাবে। কিন্তু ইনো মনে করেন এরা ইনো আপনারা দেখা র‍্যাব সদস্যবৃন্দ ইনো আছেন, র‍্যাব সদস্যবৃন্দ সহ আইন শৃঙ্খলা বাহিনীর অনেক সদস্যবৃন্দ আছেন। আমরা আপডেট জানাই আমরা লাইভের মাধ্যমে। ইনশাল্লাহ আপনারা লাইভটা শেয়ার করবা, কমেন্ট করবা, শেয়ারের মাধ্যমে আমরা দেখার সুযোগ করে দিবা। আসলে আমরা এখানে বর্তমানে আছি, আপনারা দেখবা, এই র‍্যাবর সদস্যবৃন্দ সহ অনেকে ইনো কিন্তু উপস্থিত আছেন। সবাই কিন্তু কঠোরভাবে ইনো একটা নিরাপত্তা বেষ্টনী তৈরি করছেন। যে আপনার চৌহাট্টার যে পয়েন্ট আছে, আমরা বর্তমানে চৌহাট্টা পয়েন্ট আছি, চৌহাট্টা পয়েন্টর যে অভিমুখ, যে একটা প্রাণকেন্দ্র, সিলেট নগরী প্রাণকেন্দ্র চৌহাট্টা, চৌহাট্টা কিন্তু জিন্দাবাজারর যে রাস্তাটা, কিন্তু জিন্দাবাজার রাস্তা কিন্তু ব্লক করি রাখা অইছে। আপনারা দেখা যায় ইনোর র‍্যাবর এক কর্মকর্তা আছেন, তারা কিন্তু ইনো পুরা টহল দিয়া রাখছেন, সম্পূর্ণ জায়গাটা ব্লক করি রাখছেন বর্তমানে। আমরা আপনাদের একটু দেখাইতাম চাই, আর র‍্যাব সদস্যবৃন্দরে, যারা আইন শৃঙ্খলা বাহিনীর সদস্যবৃন্দ আছেন, সবাই কিন্তু ইনো উপস্থিত আছেন। আপনারা দেখবা ইনশাল্লাহ। ইনো অনেক গণমাধ্যম কর্মী কিন্তু সবাই কিন্তু ইনো আইছেন, সবাই আইয়া কিন্তু বিষয়টা, সঠিক বিষয়টা জানার চেষ্টা করা। আপনার দেখো, এই সাইডে কিন্তু, অর্থাৎ কিন্তু ব্লক করি রাখা অইছে। আপনার এই যে চৌহাট্টা পয়েন্ট আমরা বর্তমানে আছি, চৌহাট্টা পয়েন্টর যে চারিদিক সাইড কিন্তু আমরা দেখাবার চেষ্টা করি আর। যারা লাইভটা শেয়ার করবা, শেয়ারের মাধ্যমে অন্য দেখার সুযোগ করে দিবা। জাজাকাল্লাহ, অনেক ভিউয়ার্সে দেখরা আমরার লাইভটা, ইনশাল্লাহ লাইভটা দেখবা, অন্য দেখার সুযোগ করে দিবা। বিশেষ করে প্রশাসনের যে নিরাপত্তা বেষ্টনী ইনো দেওয়া অইছে চৌহাট্টা অভিমুখ, জিন্দাবাজারর যে রাস্তাটা আছে, জিন্দাবাজার রাস্তা অভিমুখ। তো আপনারা দেখরা যে আমরা ঠিক কিন্তু যে জিন্দাবাজার রাস্তাত কিন্তু আমরা কিন্তু ঠিক ক্যামেরাটা ধরাইছি, ক্যামেরা ধরাইয়া রাখছি। আসসালামু আলাইকুম। পুরো রাস্তা কিন্তু ব্লক করি রাখা অইছে বর্তমানে, সমস্ত রাস্তা কিন্তু বর্তমানে ব্লক আছে। আমরা কিন্তু রাত্রে কিন্তু, আপনারা রাত্রের দায় কিন্তু অনেকটা আপনারা হয়তো বা ক্লিয়ারলি দেখতা পাররা না, আপনার স্ক্রিনও কিন্তু ক্যামেরাটা ঠিক মতো আপনারা পরিষ্কারভাবে দেখতা পাররা না। ইনশাল্লাহ আপনারা সঠিকভাবে দেখউক্কা, যারা মনোযোগ দিয়ে দেখউক্কা যে বিষয়টা আসলে সঠিক বিষয়টা কতটুকু প্রশাসনের তরফ থেকে ব্যবস্থা নেওয়ার আমরা ইনশাল্লাহ দেখাবার চেষ্টা করি। আপনাদের আমরা দেখাই যে বর্তমানে যে ইনো অনেক আইন শৃঙ্খলা বাহিনীর সদস্যবৃন্দ সহ সবাই কিন্তু বর্তমানে ইনো উপস্থিত আছেন। এমনকি আমরা যে চৌহাট্টা পয়েন্টও দেখি, কিন্তু চৌহাট্টা পয়েন্টও কিন্তু এই যে আপনার জিন্দাবাজার অভিমুখ কিন্তু পুরো ব্লক করি রাখা অইছে। আপনারা দেখরা যে ইনো লাল ফিতা দিয়া টানিয়া দেওয়া অইছে। যতটুকু পারি আপনাদের দেখাইবার চেষ্টা করি আর বর্তমান পরিস্থিতি। তো একটু আগে অনেকে জিকাইরা, "ভাই, কিতা অইছে?" ভাই, আমরা ডিসক্রিপশনে লিখিয়া রাখছি, ইনো একটা, আমরা আবারও কইয়ার যে ইনো মোটরসাইকেল বোমা পাওয়া গেছে। কিন্তু বোমা পাওয়ার দায় ইনো কিন্তু এখন সমস্ত কিন্তু এই যে রোড আছে, চৌহাট্টা রোডর যে অভিমুখ, বিশেষ করি এই যে জিন্দাবাজারর, নগরীর প্রাণকেন্দ্র জিন্দাবাজারর যে অভিমুখ আছে, যে রাস্তাটা আছে, এটা কিন্তু ব্লক করি রাখা অইছে। বর্তমানে আইন শৃঙ্খলা বাহিনীর সদস্যবৃন্দ কিন্তু প্রশাসনের পক্ষ থাকি কিন্তু ব্লক করি রাখা অইছে। তো ওটাও আসলে আমরা আজকে লাইভটা কিন্তু ওটা দেখাইয়ার। আপনারা দেখউক্কা চারিদিকে কিন্তু র‍্যাবর সদস্যবৃন্দ কিন্তু ইনো পাহারা দিয়া রাখছইন, সিকিউরিটি দিয়া রাখছইন, র‍্যাব সদস্যবৃন্দ কিন্তু প্রত্যেক পয়েন্টে পয়েন্টে র‍্যাব সদস্যবৃন্দ আছইন। এমনকি অনেক ইনো আপনার আইন শৃঙ্খলা বাহিনীর সদস্যবৃন্দ উপস্থিত অইছইন। অন্তরে আমরা দেখাইয়ার বিষয়টা কতটুকু, যতটুকু পারমু আমরা লাইভো থাকার চেষ্টা করমু। ইনশাআল্লাহ আপনারা লাইভটা শেয়ার করি অন্য দেখার সুযোগ করি দিবা। বিশেষ করি সিলেটো আকস্মিক একটা ঘটনা যে মোটরসাইকেলো বোমা পাওয়া গেছে, ই বোমাটা কুন জাগাত লইয়া, বোমাটা কিলা পাওয়া অইছে, এমনকি কিলা আমরা প্রশাসনের কর্মকর্তা জানলা, আমরা ওটা ইনশাআল্লাহ জানার চেষ্টা করমু এবং বর্তমান পরিস্থিতি কিতা ওটা জানার চেষ্টা করমু ইনশাআল্লাহ। ভাই, সমস্যা অইলো গি অনেকে জিকাইরা ভাই, সাইকেলর ড্রাইভার ভাই এখনো পর্যন্ত পাওয়া গেছে না। আপনারা যে মোটরসাইকেলটা দেখাইয়ার, দেখউক্কা ইনো কিন্তু সম্পূর্ণ কিন্তু রাস্তা কিন্তু ব্লক করি রাখা অইছে বর্তমানে। রাস্তা ওই যে আপনার চৌহাট্টা অভিমুখর জিন্দাবাজার রাস্তা কিন্তু বর্তমানে ব্লক আছে। সবাই কিন্তু উপস্থিত, সিলেটর যত গণমাধ্যম কর্মী আছইন, print media, online print media, সবর কিন্তু বর্তমানে উপস্থিত আছইন এই যে এই ঘটনাটা হুনিয়া। যে অনেক ভাই তো কমেন্ট করা যে আরেক ভাই লেখছইন, "ভাই, মিডিয়া ছাড়া সবাইকে সরিয়ে দিন, না হলে বোমা ফাটলে তো আপনার কতটুকু জায়গা ছড়াবে।" জি ভাই, এখান ঠিক আছে ভাই, প্রশাসনের কর্মকর্তাবৃন্দ, আইন শৃঙ্খলা বাহিনী, তারা কিন্তু বারবার চেষ্টা করা যে ইনো যারা সাধারণ মানুষ আছইন, যারা উৎসাহিত অইয়া দেখাত আইছইন, তারা কিন্তু সরাইয়া দেওয়ার চেষ্টা করা সবসময়। তো আমরা কিন্তু যতটুকু পারি আমরা লাইভর মাধ্যমে আমরা দেখাইবার চেষ্টা করি আপনাদের, ইনশাআল্লাহ আপনারা আমরার লগে থাকবা। আমরা চৌহাট্টা পয়েন্টো বর্তমানে আছি, দেখউক্কা চৌহাট্টা পয়েন্টর যে বর্তমান পরিস্থিতি কিন্তু অনেকটা ভয়াবহ, বিশেষ করি সম্পূর্ণ কিন্তু রাস্তা কিন্তু ব্লক করি রাখা অইছে না। আপনার চৌহাট্টার তিন মুখ কিন্তু ছাড়িয়া দেওয়া অইছে, কিন্তু একটা মুখ যে জিন্দাবাজারর যে পয়েন্ট আছে, জিন্দাবাজারর পয়েন্টটা কিন্তু বর্তমানে বন্ধ রাখা অইছে। আর বাকি যে অভিমুখ আছে আপনার যে তিনটা রাস্তা কিন্তু বর্তমানে স্বাভাবিক যান চলাচল করের। আপনার এখন আমরা যেটা দেখাইতাম চাইয়ার, আপনারা দেখবা যে বিষয়টা বর্তমানে কিন্তু একটা ভয়াবহ পরিস্থিতি ইনো চলের। বিশেষ করি ভয়াবহ পরিস্থিতি একটা দেখাইয়ার, কারণ এই যে একটা আতঙ্ক সৃষ্টি অইছে বোমা বিষয় লইয়া, তো ওটা আমরা দেখাইবার চেষ্টা করি। আলমগীর ভাই। আমরা যে অভিমুখটা দেখাইছি, এটা অইলো গি আপনার সিলেট, আপনার জিন্দাবাজারর যে মেইন পয়েন্ট, যে পয়েন্ট আছে, চৌহাট্টা পয়েন্ট, চৌহাট্টা পয়েন্ট আমরা ঠিক আছে, যে অভিমুখটা আছে জিন্দাবাজার, ওটার আমরা দেখাই, মুখটা দেখাই, যে জায়গায় কিন্তু বর্তমানে ব্লক করি রাখা অইছে। আর বাকি যে আপনার তিনো সাইড কিন্তু বর্তমানে খোলা আছে। ইনশাআল্লাহ আপনারা লাইভটা যারা দেখরা দেশ প্রবাস থাকি, আমরা লাইভটা শেয়ার করবা, শেয়ারের মাধ্যমে অন্য দেখার সুযোগ করে দিবা। আসলে বিষয়টা অইলো একটা আপনার আতঙ্কজনক বিষয়, যে বিষয়টা যত সময় পর্যন্ত আমরা পরিষ্কার অইতাম না পারছি, যে ক্লিয়ারলি বুঝা না গেছে যে ইনো আসলে বোমাটা কিলা এবং কে বা কারা রাখছে, আমরা যত সময় পর্যন্ত নিশ্চিত না অইতাম পারছি, তত সময় পর্যন্ত আপনাইন্তরে কুনতা কইতাম পারিয়ার না। আমরা যদি শত চেষ্টা করি আপনাইন্তরে সঠিক তথ্য জানাইবার, এরপরেও কিন্তু আমরা পারতাম নায়। যে মোটরসাইকেলটা আপনাইন্তরে দেখাইয়ার আমরা, যে মোটরসাইকেলটা দেখরা, ও মোটরসাইকেলে কিন্তু বর্তমানে বোমা রাখা আছে। ঠিক আছে, আমি শুরু করি। যে মোটরসাইকেলটা আপনাইন্তরে দেখাইয়ার, হয়তোবা রাত্রের দায় কিন্তু বুলাটে দেখা যাইবো। যে মোটরসাইকেলটা বর্তমানে রাখা আছে, এটা কিন্তু বোমা রাখা আছে। ইনো কিন্তু পুলিশ সদস্যবৃন্দ কিন্তু অনেকে কিন্তু ইনো গেছইন গিয়া এখন চেকিং করা। ইনশাল্লাহ এই সময় আমরা পুরো তথ্য জানা বাদে আপনাইন্তরে সম্পূর্ণ তথ্য জানাইবার চেষ্টা করিয়ার। সম্পূর্ণ সঠিক তথ্য আমরা দেওয়ার চেষ্টা করমু, কারণ হঠাৎ করি কুনু এক তথ্য দিলে বিভ্রান্ত সৃষ্টি অইবো। তাই কিন্তু আমরা সঠিক তথ্য এখন দিতাম পারি না যে আসলে বোমাটা কতটুকু বিপজ্জনক, এমনকি বোমাটা কিলা ইনো আইন শৃঙ্খলা বাহিনীর সদস্য দেখলা, আর যে এই যে মোটরসাইকেলর যে ড্রাইভার আছইন, তাইন বর্তমানে কানো আছইন, ওটা আমরা জানবার চেষ্টা করমু ইনশাআল্লাহ। আপনারা সবাই লগে থাকবা। জাজাকাল্লাহ। আসলে বর্তমান এই বিষয়টা, বোমার যে বিষয়টা জানার পর থাকি কিন্তু সিলেটও জুড়িয়া, বিশেষ করে সিলেট নগর জুড়িয়া একটা আতঙ্ক সৃষ্টি অইছে। যে আতঙ্কর কারণে কিন্তু অনেক মানুষ কিন্তু আতঙ্কিত, সাধারণ মানুষ আতঙ্কিত। তাই কিন্তু আমরা আপনাইন্তরে সঠিক তথ্য যত সময় না জানছি, আপনাইন্তরে আমরা বুঝাইতাম পারি না যে এই বিষয়ে কতটুকু, এই বোমা কোন বোমা, বোমা এমনকি বিষয়টা কতটুকু, আপনার সঠিক তথ্য আমরা জানাইবার চেষ্টা করমু ইনশাআল্লাহ। দেখা যায় র‍্যাব সদস্যবৃন্দ, এসএমপি র‍্যাব সদস্যবৃন্দ কিন্তু বর্তমানে এখানে উপস্থিত আছইন। তাইন কিন্তু কড়া একটা নিরাপত্তা বেষ্টনী তৈরি করছইন, যাতে করিয়া কুনু সাধারণ মানুষ এমনে গিয়া ইনো ঢুকতা না পারইন। পুরো রাস্তা কিন্তু ব্যারিকেড দেওয়া অইছে বর্তমানে। কই তুমি? হ্যাঁ, কোন তুমি? ভাই, ক্যামেরা জুম অয়, এক ভাই লেখছইন ক্যামেরা জুম অয় না, ভাই, ক্যামেরা জুম অয়, কিন্তু জুম অইলে রাত্রের দায় কিন্তু ঘোলাটে দেখা যায়। আপনে তো জুম দেখাইয়াও চিন্তা করা নাই আসলে। আমরা সঠিক তথ্যটা আমরা লওয়ার চেষ্টা করি, আর যে সঠিক তথ্য ইনো আপনার বোমাটা কিলা পাওয়া গেছে, আমরা লওয়ার চেষ্টা করি। ইনশাআল্লাহ আপনাইন্তরে আমরা আপডেট জানাই আর। আপনারা যারা বর্তমানে জয়েন আছইন, একটু অপেক্ষা করবা, ইনশাআল্লাহ আমরা সর্বশেষ আপডেট লাইভের মাধ্যমে জানার চেষ্টা করমু। অনেক মিডিয়া কর্মী আছইন, সবাই কিন্তু উপস্থিত আছইন। ইনশাআল্লাহ তারা ব্রিফিং যে সময় করবা, আইন শৃঙ্খলা বাহিনীর পক্ষ থেকে ব্রিফিং করা অইবো, আমরা ব্রিফিংটা দেখার চেষ্টা করি। দেখা যার যে ইনো র‍্যাবর সদস্যবৃন্দ কিন্তু দেখউক্কা, তাইন কিন্তু পুরা টহল দিয়া ইনো বর্তমানে আছইন। র‍্যাব সদস্যবৃন্দ, কড়া নিরাপত্তা বেষ্টনী তৈরি করা অইছে। আসলে ইনো যে মোটরসাইকেল ড্রাইভার, কিন্তু ড্রাইভার এখন বর্তমানে কানো আছইন, আমরা সঠিক কইতাম পারিয়ার না, যত সময় না আমরা সঠিক তথ্য পাইছি। তো আমরা এমন কুনু তথ্য আপনাইন্তরে দিতাম চাইয়ার না যে তথ্যর দ্বারা বিভ্রান্তি সৃষ্টি অয়। ভাই, বোমা দেখাইন, এক ভাই লেখছইন, ভাই, বোমা দেখানি তো সম্ভব নায় ভাই। বোমা হিনো কড়া নিরাপত্তার মাধ্যমে রাখা অইছে। বর্তমানে ইনো লাল ফিতা দিয়া বেষ্টনী দেওয়া অইছে, র‍্যাব সদস্যবৃন্দ কড়া পাহারা দিয়া রাখছইন। ইনশাআল্লাহ যদি বোমা দেখানি যায়, আমরা দেখাইবার চেষ্টা করমু। বোমা যদি গণমাধ্যম কর্মী অকলরে যদি দেখাইবার চেষ্টা করেন, আমরা যদি দেখাই, যদি আমরা ইনশাআল্লাহ দেখাই ইনশাআল্লাহ। বোমা? ওই যে মোটরসাইকেল দেখরাম। মোটরসাইকেল? মোটরসাইকেল তো আনি। জি ভাই, ডিসমিসাল টিম নিয়া আইনো প্রশাসনে তাদের একটা পদক্ষেপ গ্রহণ করা। ইনশাআল্লাহ আমরা অল্প সময়ের ভিতরে আমরা জানতাম পারমু আসল ঘটনাটা কিতা। সঠিক ঘটনা আমরা অল্প সময়ের ভিতরে জানতাম পারমু ইনশাআল্লাহ। আপনারা আমরা লাইভে যুক্ত থাকুক্কা। আর আমরা বর্তমানে চৌহাট্টা পয়েন্টো আছি। আবারও আমরা যারা ভিউয়ার্স আছইন, সবর উদ্দেশ্যে কইয়ার। আপনারা যারা বর্তমানে জয়েন আছইন, আপনাদের উদ্দেশ্যে আবার আমরা কইয়ার যে ইনো আমরা বর্তমানে আছি সিলেট নগরীর প্রাণকেন্দ্র চৌহাট্টা পয়েন্টো আছি। চৌহাট্টা পয়েন্টো আমরা যতটুকু খবর পাইছি, একটা মোটরসাইকেলো বোমা পাওয়া গেছে। আসলে অনেকে কিন্তু কমেন্ট করা, অনেক ভাইয়াইন্তে কমেন্ট করা, বোমা কিলা পাওয়া গেল, মোটরসাইকেলর ড্রাইভার কই। আসলে আমরা যত সময় পর্যন্ত সঠিক তথ্য না পাইছি, সঠিক তথ্য নিশ্চিত না অইছে, তত সময় পর্যন্ত আপনাইন্তরে কিন্তু কুনু কিছু আমরা কইতাম পারতাম না, কারণ প্রশাসন একটা বিষয় আছে। আমরা চাই না যে অহেতুক কুনু তথ্য দিয়া বিভ্রান্ত সৃষ্টি করতাম। যার কারণে আপনারা সবাই লগে থাকবা, বিশেষ করি যত সময় আমরা তথ্য পাইছি না, আমরা আপনাইন্তরে কুনু এমন তথ্য দিতাম না যে তথ্যর কারণে বিভ্রান্তি সৃষ্টি হয়। আমরা লাইভো আছি, লাইভো আপনারা যুক্ত থাকুক্কা। ইনশাআল্লাহ আমরা যে আইন শৃঙ্খলা বাহিনীর সদস্যবৃন্দ আছইন, প্রশাসনের কর্মকর্তাবৃন্দর কাছে আমরা জানবার চেষ্টা করমু, তারা ব্রিফিং যে সময় দিবা যে আসলে বিষয়টা কিতা, বোমা কি জাত বোমা, মোটরসাইকেল নিয়া পাইলা কিলা, মোটরসাইকেল ড্রাইভার সম্পূর্ণ আপনারা জানতা পারবা ইনশাআল্লাহ। আপনারা লাইভটা শেয়ার করবা, শেয়ার মাধ্যমে দেখার সুযোগ করে দিবা। আবার আপনাইন্তরে যে জাগাটা দেখাইয়ার, একটু অইলে আপনার আপনার চৌহাট্টা পয়েন্ট, জিন্দাবাজার যে অভিমুখ, আমরা সবাই যে জিন্দাবাজার অভিমুখ, জিন্দাবাজার যে রাস্তা বায় গিয়া ঢুকইন চৌহাট্টা পয়েন্ট থাকি, ই রাস্তা কিন্তু সম্পূর্ণ কিন্তু বর্তমানে ব্লক করি রাখা অইছে, বর্তমানে সম্পূর্ণ বিধি নিষেধাজ্ঞা জারি করা অইছে। আর যে মোটরসাইকেলটা কিন্তু আপনারা দেখরা একটু দূরই, আমরা জুম করি দেখাই আপনাইন্তরে মোটরসাইকেলটা, আবার আপনাইন্তরে দেখা যারা জয়েন অইছইন, এই যে মোটরসাইকেলটা আপনারা দেখরা, অউ একটু দূরই দেখা যায় মোটরসাইকেলটা দেখরা, অউ মোটরসাইকেলটাত কিন্তু বোমা আছে, আমরা অতটুকু জানছি। তো ইনশাআল্লাহ আমরা সম্পূর্ণ আপডেট আপনাইন্তরে জানাইবার চেষ্টা করিয়ার। আমরা আপডেট আপনাইন্তরে জানাইবার চেষ্টা করিয়ার যে এইগু কিলা ঘটনা কতটুকু সত্য অথবা ঘটনা কিলা এটা আইন শৃঙ্খলা বাহিনীর সদস্যবৃন্দ জানলা। ইনশাআল্লাহ আপনারা সবাই সব কিছু জানতা পারবা। আপনারা একটু অপেক্ষা করুক্কা, অপেক্ষা করি লাইভো যুক্ত থাকুক্কা, আপনারা সব কিছু জানতা পারবা। ভাই, তুমি কি সাংবাদিক ভাই? আপনার সাংবাদিক? সমাধান দিবা। বিভিন্ন যে আইন শৃঙ্খলা বাহিনীর র‍্যাব সদস্যবৃন্দ আছইন, এরা সবাই কিন্তু প্রশাসনিক কর্মকর্তা, এখানে কিন্তু একটা গুরুত্বপূর্ণ একটা ভূমিকা পালন করা এই বিষয়ে, যাতে করে সাধারণ যারা মানুষ আছইন তারাও অহেতুক কোনো বিভ্রান্ত সৃষ্টি না করইন, অহেতুক কিন্তু বারবার কিন্তু কওয়ার প্রশাসনের পক্ষ থাকি যে সাংবাদিকবৃন্দ ছাড়া, এমনকি আপনার যে মিডিয়া কর্মীবৃন্দ ছাড়া কিন্তু কেউ যেন ইনো আইয়া উপস্থিত অইয়া আপনার সমস্যা সৃষ্টি না করইন, জটলা না বান্ধইন, বারবার কিন্তু কওয়ার। ইনশাআল্লাহ আপনারা যারা জয়েন অইছইন, একটু সবর করউক্কা, আপনারা একটু অপেক্ষা করউক্কা, ধৈর্য সহকারে অপেক্ষা করউক্কা। আমরা কিন্তু দেখউক্কা, আমরা আজকে কিন্তু লাইভটা করিয়ার কিন্তু আমরা কিন্তু ধৈর্য সহকারে অপেক্ষা করিয়ার যে বিষয়টা, আমরা সঠিক বিষয়টা আপনাইন্তর গেছে উপস্থাপন করবার লাগি। তো যতক্ষণ না আমরা সঠিক বিষয়টা উপস্থাপন না করতাম পারছি, আমরা কিন্তু ততক্ষণ কিন্তু আপনাইন্তরে কিন্তু কোনো কিছু কওয়া সম্ভব না আমরার পক্ষ থাকি। আরে ভাই, লেখছইন ভাই, কিতা অইছে? ভাই, আমি কিছু কমেন্ট পড়ি, আর আপনারা কমেন্ট, ইনশাআল্লাহ আপনারা কমেন্ট করতে থাকউক্কা, আমি সবর কমেন্ট আনসার দেওয়ার চেষ্টা করি। আর আমরা যে ফোকাস, বিশেষ করি বর্তমানে কিন্তু যে ক্যামেরাটা আছে যে জাগাত কিন্তু ঠিক মোটরসাইকেল একটা দেখতা পাররা, ই মোটরসাইকেলো কিন্তু বোমা আছে। আর আমরা বর্তমানে সিলেট চৌহাট্টাত আছি, চৌহাট্টার আমরা জিন্দাবাজারর যে অভিমুখে অবস্থান করিয়ার। তো আপনারা যারা কমেন্ট করা, ইনশাআল্লাহ আপনারা কিছু কিছু আমরা যারা ভিউয়ার্স আছইন, তারা আমরা কমেন্ট, যেগুন আমরা মনে করমু সঠিক কমেন্ট, উত্তর দেওয়ার সঠিক মনে করমু, আপনারা আমরা উত্তর দিয়ার ইনশাআল্লাহ। মানুষের ভাই এমডি সালিম আহমেদ ভাই সাহেব, বোমা স্কোয়াড টিম আছে নি? জি ভাই, আছইন, তারা এই বোমাটা চেক করার চেষ্টা করা। এটা কি বড় কোনো বোমা? ভাই এমডি চারগালি ভাই লেখছইন বোমা, বড় কোনো বোমা। ভাই, বড় না ছোটো এখন আমরা কইতাম পারি না, এখন নিশ্চিত অইতাম পারছি না। যত সময় আমরা নিশ্চিত অইছি, আপনাদের কোনটা কওয়া সম্ভব না, আমরা কোথায়। কিতা অইছে ভাই, এমডি রুমান ভাই লেখছইন, ভাই, ইনো একটা বোমা, মোটরসাইকেল বোমা পাওয়া গেছে। তা কোন জায়গাত? ভাই, আমরা বর্তমানে আছি সিলেট চৌহাট্টা পয়েন্টো আছি। এক্সট্রা মানুষ অকলে হরউক্কা ভাই, ইমন ভাই, জি ভাই, ইনো এক্সট্রা মানুষ হরাইবার চেষ্টা করা, প্রশাসনের পক্ষ থেকে, র‍্যাব সদস্যবৃন্দ, সবে কিন্তু হরাইবার চেষ্টা করা। আমি আশেপাশের লোক সরিয়ে দাও, এটা নাটক, জানি না ভাই, নাটক না সত্য, এটা তো আপনারা একটু পরে জানতা পারবা। বোম ফুটে না কেনে? ভাই, আপনে দোয়া করা নি বোম ফুটতো, বোম যদি ফুটে কতটুকু ক্ষতি অইবো, আপনে তো বুঝরা ভাই। দোয়া করউক্কা, আল্লাহ সুবহানাহু ওয়া তাআলা সবরে হেফাজত করতা। আমরা যেন সিলেটো ইলা কোনো সমস্যা সৃষ্টি না হয়। গাড়িতে বোমা তো তার পাশে মানুষের অভাব নাই। বদরুল হক ভাই লেখছইন, জি ভাই, একটা ঠিক আছে, অতি উৎসাহী মানুষ আছইন যারা কিন্তু দেখার লাগি আইছইন। মোটর ড্রাইভার তো নাই। জি ভাই, মোটরসাইকেল ড্রাইভার নাই। কিতা সমস্যা ভাই? আলামিন আলম ভাই, আমরা লিস্টো লেখি আছি, বারবার কইয়ার ভাই, বোমা ছোটো না বড়। অনেক ভাই এনতে কিন্তু আসলে কমেন্ট করা, যেটা কমেন্টর আনসার দেওয়ার কোনটা নাই। আপনারা এমন কোনো কমেন্ট করউক্কা যেটা আমরা উত্তর দিতে আমরা ভালা লাগবো। ভাই, জুম করউক্কা। ভাই, জুম করিয়া, ভাই, ইনো জুম করিয়া তো ইনো কোনটা দেখানি নাই আসলে। জুম করিয়া আমরা ইনো কোনটা দেখানি নাই, আপনাদের জুম করিয়া দেখাইতাম যে জুম করিয়া কোনটা দেখাইবার মতো নাই। আপনারা সবাই সেফ থাকো ভাই। জাজাকাল্লাহ ভাই, ফারুক আহমেদ ভাই লেখছইন, জি ভাই, আমরা সেফ থাকো। কেমন আছইন মানুষ, কেমন আছইন ভাই? এখনো সবাই মোটামুটি আলহামদুলিল্লাহ হেফাজতে আছইন, এখনো পর্যন্ত হেফাজতে আছইন আলহামদুলিল্লাহ। হ্যাঁ, ড্রাইভার কোথায় ভাই? ভাই, এখন আমরা জানি না ড্রাইভার কোথায় আছইন, কই আছইন, জানিয়ার না আমরা ভাই। ভাই, বোমা দেখাও। আল্লাহ যেন প্রিয় নগর সিলেটকে রক্ষা করেন, এই দোয়া করি। ভাই, ওলা কমেন্ট করতা আপনারা, যে তালুকদার, কাউসার তালুকদার ভাই একটা কমেন্ট লেখছইন যে নগররে হেফাজত করতা, ওলা সুন্দর সুন্দর কমেন্ট করতা। এই বিপদর সময় যদি একটা সত্য, আমরা যখন প্রশাসনের তরফ থেকে যখন কওয়া অইছে, তে নিশ্চয়ই সত্য ঘটনা একটা। আপনারা ওলা দোয়া করতা দিলে আমরা সিলেটবাসী আল্লাহ রক্ষা করেন, ইলা মহা বিপদ যেন না নিয়ে ফেলাই। তো ভাই, কোন কোথায় অইছে নি? এই জায়গায় সাইকেল রাখছে কে? ভাই, এই জায়গায় সাইকেল রাখছে কে? আপনে তো বারবার কইয়ার ভাই, ইনো সাইকেল রাখছইন একটা দিন বোমা, সাইকেলটা তো মোটরসাইকেল বোমা আছে। কারণ আইনশৃঙ্খলা বাহিনী একটা ব্যারিকেড দিয়া রাখছইন সম্পূর্ণ, যে চৌহাট্টা পয়েন্ট যে জিন্দাবাজার অভিমুখ আছে, অভিমুখ বর্তমানে বন্ধ রাখা আছে। সম্পূর্ণ সাধারণ জনসাধারণ গাড়ি ঘোড়া সব কিছু বন্ধ বর্তমানে। জি ভাই, আমরা সাবধান। কয়টার সময় বোমাটি পাওয়া গেল? ভাই, আনুমানিক আধা ঘন্টা অইবো, মিনিমাম আধা ঘন্টা আগে পাওয়া গেছে বোমা। আল্লাহ সহায়। জি ভাই, ভাই, কিতা অইছে ইনো? ভাই, ইনো একটা মোটরসাইকেল বোমা পাওয়া গেছে, শহীদ আহমদ ভাই। আল্লাহ হেফাজত করুন। জাজাকাল্লাহ ভাই, আশরাফুল আলম ভাই লেখছইন। হ্যাঁ, দুবাই থেকে আশফাক ভাই সেফে থাকেন। জাজাকাল্লাহ ভাই, ইনশাআল্লাহ ভাই, দোয়া করবা ভাই। সময় কয়টা ধরো, একজন পুলিশের সাক্ষাৎ নিন। না ভাই, এখন পুলিশ অইলে সাক্ষাৎ নেওয়ার কোনো বিষয় নাই, ইনো গণমাধ্যম তাদের সাক্ষাৎ দিতাও নাই, কারণ একটা প্রশাসনিক বিষয় আছে। Keep your distance from bomb and call disable bomb expert. জি ভাই, ভাই, কোন সময় ধরা পড়ছে? ভাই, একটু আধা ঘন্টা, 1 ঘন্টা আগে, ইনো যতটুকু আমরা খবর পাইছি। প্রথম কবে, আল্লাহ হেফাজতের মালিক, CCTV footage check করেন। জাজাকাল্লাহ ভাই, একটা প্রশাসনের ব্যাপার ভাই, প্রশাসন কর্মকর্তা ভাই, একটা সিসিটিভি এমনকি সম্পূর্ণ তথ্য তাইন লইরা। তা আমরা যতটুকু আমরা আপনার লাইভের মাধ্যমে ধরাইবার চেষ্টা করি, লাইভটা দেখাইবার চেষ্টা করি। আর সম্পূর্ণ বাকি কাজ হলে প্রশাসন কর্মকর্তা ভাই তাইন একটা যথাযথ ব্যবস্থা গ্রহণ করা। খুব কাছে মেডিকেল রোডে আছি, আল্লাহ সহায় হন। জাজাকাল্লাহ ভাই, পুলিশ এখন কিছু বলবে না। মহিউদ্দিন ভাই লেখছইন, মহান আল্লাহ সবাইকে হেফাজত করুন, আল্লাহ যেন সবাইকে, আল্লাহ হেফাজতের মালিক, জাজাকাল্লাহ। সবাই দোয়া করবা, আমরা সিলেট নগরীবাসী আল্লাহ যেন হেফাজত করুন। গাড়িটা কত সময় থাকি এখানে? ভাই, 1 ঘন্টা যাবত। আব্দুল আহাদ ভাই লেখছইন, ভাই, এর পুনরাবৃত্তি এটা কোথায় যেন না ঘটে, সবাই আপনারা ভালো থাকবেন। টিটু বদর, ধন্যবাদ ভাই। আসমা আহমেদ সুফিয়ান ভাই লেখছইন, ভাই, আপনি সেফ থাকবা। জাজাকাল্লাহ ভাই, আল্লাহ আমাদের সিলেট নগরীকে ভালো রাখেন, নগর ভাই, আল্লাহ তাআলা হেফাজত করেন। এমডি বাসিত আহমদ ভাই লেখছইন, আপনারও হেফাজত রাখতা। ওলা আপনারা কমেন্ট করুক, আসলে এই কমেন্টগুলো কিন্তু খুব, আপনি সহ সবাই নিরাপদে থাকার অনুরোধ আছে। ধন্যবাদ ভাই। শিহাব আহমেদ ভাই লেখছইন, আসলে ওটা কমেন্টগুলো সবচেয়ে ভালা লাগে, কারণ যেটা আপনার যে সময় যেটা কমেন্ট ওটা করতা, এখন দোয়া করতা ওটা লাগবে যে আল্লাহ সুবহানাহু ওয়া তাআলা আমরা হেফাজত করতা। এই যে বোমাটা যদি সত্যি বোমা হয়, বোমাটা যদি সিলেটর যদি আমরা আইনশৃঙ্খলা বাহিনীর যদি চকুত না ধরা পড়তো, তাহলে কিন্তু বোমাটা কিন্তু যে জাগাত ফুটলো অনে কিন্তু অনেক ক্ষতি অইলো অনে। ইকটা থাকি আল্লাহ সুবহানাহু ওয়া তাআলা আমরারে হেফাজত করছইন। আর কুনু বোমা অথবা আর কুনু অইলে অঘটন সিলেট ঘটবো না, ওটাও কিন্তু তাইন আইনশৃঙ্খলা বাহিনীর পক্ষ থাকি একটা কিন্তু জোর একটা ব্যবস্থা গ্রহণ করা। মানে একটা যখন পাওয়া গেছে, হয়তো বা এমন অইতো পারে আরও বিভিন্ন জাগাত থাকতো পারে। তাই আপনারা দোয়া করতা, আল্লাহ হেফাজত করতা, সিলেটবাসীর হেফাজত করতা। কারণ আমরা কিন্তু দেখউক্কা সিলেটও সবই কিন্তু আমরা পারস্পরিক সম্পর্ক, আত্মীয় স্বজন সবাই। আজকে যদি একটা ঘটনা ঘটে, সবরও কষ্ট লাগবো, খারাপ লাগবো। আমরা কিন্তু, আল্লাহ হেফাজত মারি, জাজাকাল্লাহ ভাই। এখানেও চেক করে না কেন ভাই? ভাই, চেক করবা, ইনশাআল্লাহ চেক করার সময় অইলে চেক করবা। একটু ইনো বিধি নিষেধ আছে, আইনশৃঙ্খলা তারা একটা কার্যক্রম আছে, কার্যক্রম অনুযায়ী তারা কার্যক্রম চালাইতে অইবো। গাড়ির মালিক কোথায় ভাই? গাড়ির মালিক ভাই জানিয়ার না কোথায় আছইন বর্তমানে। ভাই, সিলেট কোন জায়গায় এটা? ভাই, সিলেট বর্তমানে চৌহাট্টাত আমরা আছি। বাংলাদেশ, ভাই, মোটরসাইকেল সহ একটু ক্লিয়ার করেন, দেখান, মোটরসাইকেল সহ একটু ক্লিয়ার দেখান। ভাই, আসলে মোটরসাইকেল কিন্তু অনেক দূরে রাখা। আপনারা যারা আমরা ভিউয়ার্স যারা জয়েন, প্রায় 2000K viewers আছইন, আমরা 2001K viewers আছইন, মোটরসাইকেল কিন্তু অনেকটা দূরে। আমরা যে র‍্যাব সদস্য আছইন, র‍্যাব কর্মকর্তা আছইন, তানরে কিন্তু ধরাইছে ঠিক, কিন্তু আর নাইলেও আপনার 100 হাত দূর অইবো মোটরসাইকেল। তো ইন থাকি জুম করি যদি আপনারে আমরা দেখাই, জুমটা ফাটিবো আর আপনারা দেখার কুনু মানে অইতো না, দেখতা পারতা না সুন্দর করি। অর্থাৎ আর বিশেষ করি বোমাটা কিন্তু বোমার কান্দাত যাওয়া ঠিক নায়, এটা রিক্সি একটা জিনিস। অর্থাৎ শাহজালাল রহমতের কোনো অইতো না। অনেক ভাই তো কমেন্ট করা, জাজাকাল্লাহ ভাই। দোয়া করো সবে। জি ভাই, দোয়া করতে অকটাউ কইয়ার সবরে যে আমরা হিন্দু মুসলিম সবে অইন ধর্ম নির্বিশেষে আমরা দোয়া করতাম যে আল্লাহ সুবহানাহু ওয়া তাআলা আমরা সিলেটরে হেফাজত করতা। বোম থেকে আল্লাহ অনেক হেফাজত করুন। জি ভাই, যে বোমা রাখা আছে পুলিশে কিতা বুঝলো ভাই? ভাই, পুলিশে কিলা বুঝছইন না বুঝছইন, একটা আমরা জানাইবার চেষ্টা করমু ইনশাআল্লাহ। তাইন কইবা না, ব্রিফিং দিবা, কিলা জানলা। আপনারা যারা কমেন্ট করা, এইসব কমেন্ট আমি উত্তর দেওয়ার চেষ্টা করি। ভাই, ভাই, আপনি সেফ থাকবেন। জাজাকাল্লাহ ভাই, ইনশাআল্লাহ সেফ আছি এখনো পর্যন্ত। ভাইয়া, আপনি সেফ থাকবেন। জি ভাই, আমরা সেফ আছি। নায়ককে, ভাই, নায়ককে তো ইটা কইতাম পারি না ভাই, এখনো পর্যন্ত প্রশাসনের তরফ থাকি জানাইলে আমরা কইতাম পারমু আসলে সঠিক ঘটনা কিতা। আমরা এমন কুনু তথ্য আপনাইন্তরে দিতাম না যেটার দায় বিভ্রান্ত ছড়ায়। আমরা সঠিক যে একটা তথ্য পাই, মুখটাও আমরা চ্যানেলের মাধ্যমে দেওয়ার চেষ্টা করি। ভাই, মানুষ সরাইয়া রাখেন। জি ভাই, ইনো কিন্তু বেশি অংশে সাংবাদিকবৃন্দ আছইন, সাংবাদিকবৃন্দ, মিডিয়া কর্মী, প্রিন্ট মিডিয়া, গণমাধ্যম কর্মী সবাই আছইন কিন্তু। আর যে সাধারণ মানুষ কিন্তু যারা আছইন, তারা কিন্তু অনেকরে কিন্তু হরাইয়া দেওয়া অইছে। এরপরেও কিন্তু অনেক সাধারণ মানুষ আছইন, উৎসাহিতভাবে, অতি উৎসাহ অইলে দেখাত আইছইন। জাজাকাল্লাহ ভাই, কইলো বল ভাই, ভাই, লাগছে নাম, আপনার কণ্ঠ শোনা যায় ভাই। জি ভাই, ধন্যবাদ ভাই, দোয়া করবা ভাই। ভাই, গতকাল লেবানন বোমা বিস্ফোরণ, বহু মানুষ মারা গেছে। যে আল্লাহ তান তানরে, মুসলমান যারা আছইন, তান তানরে আল্লাহ জান্নাতুল ফেরদৌস দান করুক। আজকেও কিন্তু একটা মর্মান্তিক ঘটনা ঘটছে, অনেক কওমি মাদ্রাসার 17 জন শিক্ষক এবং ছাত্র কিন্তু মারা গেছইন। আল্লাহ তানরে জান্নাতুল ফেরদৌস দান করুক। আর আজকে যে ঘটনাটা কিন্তু একটা স্পর্শকাতর ঘটনা, এটা আমরা চাই না যে ইলা কুনু ঘটনা ঘটুক সিলেটো। যত আজকে যে আইনশৃঙ্খলা বাহিনী একটা ভূমিকা পালন করছইন, একটা ভালা একটা উদ্যোগ গ্রহণ করছইন, ভূমিকা পালন করছইন, তাইলে আমরা সিলেট চ্যানেলের পক্ষ থাকি ধন্যবাদ জানাই, যাতে করি ইলা যদি আর যদি সিলেটো কুনু ইলা, আরও একটা কঠোর নিরাপত্তা বেষ্টনী তৈরি করবার লাগি আমরা আবেদন জানাইমু প্রশাসনের কর্মকর্তাবৃন্দরে, যাতে করি যে ইলা যেন ঘটনা না ঘটে, আর বিশেষ করি আরও একটু জোরদার করবার লাগি। হ্যাঁ, কথা বলতে চাই। আপনি কিভাবে খবর পেলেন যে এখানে এই যে পরিস্থিতি সেটা? Global TV. Global TV. জি, আসসালামু আলাইকুম। আর প্রথমে আমাদের পক্ষ থেকে গ্লোবাল থেকে ধন্যবাদ জানাচ্ছি। আসলে আমি প্রথমে লাইভটা দেখেছিলাম গ্লোবাল টিভিতে। গ্লোবাল টিভিতে লাইভ দেখার পর তারপর আমার কাছে ফোন আসছে যে গ্লোবাল এখানে চৌহাট্টা পয়েন্ট একটা বোমা পাওয়া গেছে মোটরসাইকেলে। তারই পরিপ্রেক্ষিতে আজকে আমি কিন্তু উপস্থিত হয়েছি। আমি ধন্যবাদ জানাচ্ছি আমাদের সিলেট চ্যানেলের পক্ষ থেকে যে আপনারা গ্লোবাল টিভি যারা আছেন, কর্মকর্তাবৃন্দ আছেন, সংশ্লিষ্ট সবাই, আপনারা যে মাঠ পর্যায়ে কাজ করে যাচ্ছেন, অনেক সুন্দর, ভালো লাগছে। বিশেষ করে অল্প কয়েকদিনে যে বিগত কয়েকদিনে আপনার ভালো একটা আপনার জনপ্রিয় আপনাদের হয়েছে চ্যানেলটা, আমাদের পক্ষ থেকে আপনাদের জন্য শুভকামনা রইল, যাতে সুন্দরভাবে আপনার কার্যক্রম চালিয়ে যান। অসংখ্য ধন্যবাদ আপনাকে। ধন্যবাদ, জাজাকাল্লাহ। আমরা আরেকটা বলতে চাই। এই যে নিরাপত্তা বেষ্টনী কিন্তু আমরা কিন্তু ঠিক চৌহাট্টা পয়েন্টো আছি। অনেকে মনে করে আমরা কিতালে বোমা কান্দাত যাই না, মোটরসাইকেল দেখাই না। আসলে কিন্তু ইনো মোটরসাইকেল দেখানিও সম্ভব নায়। আমরা যতটুকু পারমু দূর থাকি দেখাইবার চেষ্টা করমু, কান্দাত যাওয়া সম্ভব নায়। ইনো কঠোর নিরাপত্তা দিয়া রাখা অইছে, আইনশৃঙ্খলা বাহিনীর পক্ষ থেকে কঠোর নিরাপত্তা দেওয়া অইছে, যাতে করে ইনো গিয়া কেউ আমরা কান্দাত না যাইতা পারে। আপনারা তো বুঝরা বোমা বলতে কিতা, বোমা যদি ফুটে থাকে তো। জাগার লাগি অনেকে কমেন্ট কররা, অনেকে কমেন্ট কররা, ইনশাল্লাহ আপনাইনতর কমেন্ট আমরা করার চাই। সিলেট কুন জাগা ভাই? সিলেট বাইকের থাকি লেখা অইছে যে কুন জাগা ভাই? সিলেট চৌহাট্টাত আমরা আছি, চৌহাট্টা পয়েন্ট আছে, ঠিক আমরা চৌহাট্টা পয়েন্টো আছি। ভাই, মোটরসাইকেল কিছু আছে নি? এটা চৌহাট্টা থাকি, জি ভাই, আমরা চৌহাট্টাত আছি। ইনশাল্লাহ আপনারা লাইভটা শেয়ার করবা, শেয়ারের মাধ্যমে অন্য দেখার সুযোগ করে দিবা। আমরা ইনশাল্লাহ সম্পূর্ণ আপডেট আমরা জানাইবার চেষ্টা করমু যে সঠিক আপডেট কিতা। আমরা এমন কুনু আপডেট আপনাইনতরে দিতাম না, এমন কুনু তথ্য দিতাম না, তখন বিভ্রান্ত সৃষ্টি অয়। এক ভাই লেখছইন, আশফাক ভাই বালা থাকবা, জাজাকাল্লাহ ভাই, আপনারেও আল্লায় বালা রাখউক্কা। এত খবর পাই কিন্তু বোমার খবর এখন সকালে দিন হুনি নাই ভাই। আওয়ামী লীগের সরকার অনেক, চলো, আল্লাহ আমাদের পূর্ণ সিলেট রক্ষা করুন। জেলাকা ভাই হোসেন দিদা ভাই লেখছইন, ডিফিউজ ইউনিট আসবে কখন ভাই? ভাই, ইটা আমরা এখনো কইতাম পারি না কোন সময় আইবা। আপনারা লগে থাকউক্কা, লগে থাকলে দেখতা পারবা। আসলে লাইভো যুক্ত থাকলে তো বুঝতা পারবা। আমরাও যখন আপনাইনতরে লাইভ দেখাইয়ার, আপনারা লাইভো যুক্ত থাকউক্কা, যুক্ত থাকিয়া দেখউক্কা। আসলে আপনারা ঘরো বইয়া আসলে অনেকেও দেখরা, জাজাকাল্লাহ আমরা অনেক ভিউয়ার্সে দেখরা, আপনারা দেখউক্কা যে বিষয়টা কতটুকু সঠিক অথবা মিছা। অনেক ভাইয়াইন্তে অনেক মন্তব্য কররা, বিভিন্ন মন্তব্য কররা। আসলে আমরা কেউর মন্তব্যত ইনো কান দিতাম চাইয়ার না। আমরা যেটা আমরা সঠিক তথ্য পাইছি, যে একটা খবরটা পাইছি, আমরা খবরটা, আমরা তথ্যটা তুলিয়া দেওয়ার চেষ্টা করি। বাকি যে ব্রিফিং করবা প্রশাসনর কর্মকর্তাবৃন্দ, আইন শৃঙ্খলা বাহিনী, আসলে কতটুকু সঠিক আর ই ঘটনাটা কিতা, সম্পূর্ণ তথ্য জানিবার চেষ্টা করবা। আমরা লাইভো আছি, যুক্ত থাকবা আপনারা। এরকম বিশেষ করি রাত্রের দায় কিন্তু আপনারা ক্লিয়ারলি দেখতা পাররা না, আমরা যতটুকু জানি আর ক্লিয়ারলি বুঝতা পাররা, দেখতা পাররা না। এরপরে আমরা যতটুকু পারি আমরা দেখাবার চেষ্টা করি, আমরা চ্যানেলের মাধ্যমে ধরবার চেষ্টা করি যে আপনারা বিষয়টা অবগত থাকবার লাগি। আর এই যে স্পর্শকাতর একটা বিষয়, সিলেটো ইলা বোমা পাওয়া গেছে, আসলে একটা খুব ভয়ানক একটা বিষয়। আল্লায় এরপরে হেফাজত করছইন যে বোমাটা এখন পর্যন্ত যে নিরাপদে রাখছইন আইন শৃঙ্খলা বাহিনীর সদস্যবৃন্দ। কিন্তু উৎসাহিত কিছু সাধারণ মানুষ আছে, এটা কিন্তু এমনে কিন্তু উবাইছইন, উবাই দেখার চেষ্টা কররা বিষয়টা কিতা। কিন্তু বারবার কিন্তু আইন শৃঙ্খলা বাহিনীর পক্ষ থাকি কওয়ার যে অহেতুক ঝামেলা সৃষ্টি না করবার লাগি। ভাই, খুব সুন্দর কমেন্ট, যে লাইভে। জি ভাই, ঠিক কথা কইছেন ভাই। আসলে কমেন্ট, অনেক কমেন্টর আমরা আসলে আনসার দেওয়া ঠিক অয় না। যে কমেন্টগুলা আমরা দেওয়ার চেষ্টা করি, যেগুলো গুরুত্বপূর্ণ মনে করমু, ওই কমেন্টগুলা আমরা দেওয়ার চেষ্টা করি আপনাইনতরে। আপনারা যদি এমন কোনো প্রশ্ন থাকিয়া থাকে, যে সঠিক যে বালা প্রশ্ন আমরা করুক, যে প্রশ্নগুলো আমরা আনসার দেওয়ার চেষ্টা করি। আসলে ইনো কিন্তু, ইনো প্রশাসন পক্ষ থাকি বারবার কওয়ার যে অহেতুক কোনো ঝামেলা সৃষ্টি না করবার লাগি, অহেতুক কেউ ইনো না দাঁড়াইবার লাগি। এরপরে কিন্তু উৎসাহিত জনতা আছইন, সাধারণ মানুষ কিন্তু আইয়া কিন্তু এরপর বারবার কিন্তু আইয়া ঝামেলা সৃষ্টি করা। বিশেষ করে যে বোমার বিষয়টা কিন্তু একটা স্পর্শকাতর বিষয়, একটা ভয়ানক বিষয়। তো এই রিস্ক কিন্তু আসলে কেউ লইতা চায় না। বিশেষ করে প্রশাসন কর্মকর্তা কিন্তু বারবারও কইরা যে সবাই একটু দূরত্বটা বজায় রাখবার লাগি, ভিড় না জমাইবার লাগি। তা দেখা যায় র‍্যাব সদস্যবৃন্দ, ডিবির সদস্যবৃন্দ, পুলিশ সদস্যবৃন্দ সবাই কিন্তু, যৌথ বাহিনী সবাই কিন্তু উপস্থিত আছেন বর্তমানে। আপনারা যদি এমন কোনো কমেন্ট করউক্কা যে কমেন্টগুলার আনসার দিলে আমরারও ভালা লাগবো, তো আপনারা গুরুত্বপূর্ণ কমেন্টগুলা করউক্কা, যাতে করে আমরা যদি মনে করেন কোনো কিছু জিকাইবার থাকে আপনারা জিকাইতে পারবা। ভাই, এক ভাই লেখছইন, মোটরসাইকেল নাম্বার দেওয়া যাইবো নি? ভাই, দুঃখিত ভাই, আমরা মোটরসাইকেল নাম্বার দিতাম পারতাম না। কারণ কান্দাত যাইতাম পারি না, মোটরসাইকেল নাম্বার আপনারে কিলা দিমু, কউক্কা। ভিউয়ার্সে লেখছইন নাকি মোটরসাইকেল নাম্বার দিতাম পারতাম না। ভাই, দুঃখিত ভাই, আন্তরিকভাবে দুঃখিত। ভাই, বোমা কি নিশ্চিত? আইন শৃঙ্খলা বাহিনীর পক্ষ থাকি জানানি অইছে নিশ্চিত, তাহলে তো নিশ্চিত অইবো ভাই। ভাই লেখছইন, ভাই, কইবা ভাইয়া, অনেকে কমেন্ট করা কিন্তু। বোমা, জাজাকাল্লাহ, অনেকে কমেন্ট করা। বোমা জানলা কিলা ভাই, অনেক ভাইয়াইন্তে লেখরা যে বোমা জানলা কিলা। আসলে বোমাটা জানা গেছে আইন শৃঙ্খলা বাহিনীর পক্ষ থাকি কওয়া অইছে, নিশ্চিত করা অইছে না বোমা আছে। আর আপনারা তো বুঝতাও পাররা যে ইনো যে আপনারা দেখউক্কা, অনেকে কিন্তু কমেন্ট করা ইনো বোমা আছে নি না নাই, অনেকে কমেন্ট করা বোমা জানলা কিলা। আসলে আপনারা যে নিরাপত্তা বেষ্টনী দেখউক্কা, ইনো যে চৌহাট্টা পয়েন্টটা কিন্তু পুরা ব্লক করি রাখা অইছে। ইনো দেখউক্কা আপনারা লাল ফিতা আপনারারে দেখাইয়ার আমরা, লাল ফিতা দিয়া ইনো কিন্তু সমস্ত চৌহাট্টা যে পয়েন্টও যে আপনার জিন্দাবাজার অভিমুখ কিন্তু বন্ধ করি রাখা অইছে। এই যে মোটরসাইকেলটা দেখে, মোটরসাইকেলে কিন্তু বোমা, যতটুকু নিশ্চিত অওয়া গেছে মোটরসাইকেলে বোমা আছে। আর এই যে বেষ্টনী দিয়া রাখা অইছে, সম্পূর্ণ কিন্তু নিরাপত্তা বেষ্টনী দিয়া রাখা অইছে, এমনকি আইন শৃঙ্খলা বাহিনীর সদস্যবৃন্দ কিন্তু ইনো উপস্থিত আছইন। আর অলাউ তো বুঝতা পারবা যে আপনারা আসলে ইনো কতটুকু এগু সঠিক না মিছা। তো ইনো তো আসলে বিভ্রান্ত ছাড়া ইবা কুন্তাও নাই, বারবারও কইয়ার কিন্তু ইনো বিভ্রান্ত যে এখন ছড়ানি ইনো কুন্তা নাই। আমরা অতটুকু নিশ্চিত অইছি ইনো বোমা আছে, আইন শৃঙ্খলা বাহিনীর পক্ষ থাকি জানানি অইছে বোমা আছে। তো বাকি আপনারা লাইভ দেখলে অথবা বুঝতা পারবা, অথবা সম্পূর্ণ নিউজও আপনারা সরাসরি যুক্ত থাকবেন, আপনারা বুঝতা পারবা বিষয়টা আসলে কতটুকু সঠিক অথবা সঠিক নাই। আর কুন্তা কওয়ার নাই আসলে, আপনারা যারা অনেকে কমেন্ট করা। এ ভাই, সিলেট কোথায় এই ঘটনা? ভাই, সিলেট চৌহাট্টা। শিবুল আহমদ ভাই লেখছইন, আইন শৃঙ্খলা বাহিনী থেকে কোনো ব্রিফিং করছে কি? তাদের কাছ থেকে কি তথ্য নেন? ভাই, আইন শৃঙ্খলা বাহিনী থেকে একটাও ব্রিফিং করা অইছে না, বোমা পাওয়া গেছে। পরবর্তী আপডেট এখন পর্যন্ত জানানি অইছে না। যে সময় ব্রিফিং করা অইবো, ইনশাআল্লাহ আপনারা দেখতা পারবা, আমরা লাইভর মাধ্যমে আমরা তুলিয়া ধরার চেষ্টা করব ব্রিফিং। কারণ সঠিক তথ্য ছাড়া আমরা এমন কোনো তথ্য দিতাম না, যেটার যায় আপনারা বিভ্রান্ত অইন। কারণ আজকে যে আমরা, এখন যদি ওই মুহূর্তে আমি চাইলে এমন এক তথ্য দিতাম পারবো, যে তথ্যর কারণে জিনিসটা ভাইরাল অই যাইবো, কিন্তু আপনাইন্তর মনে একটা শঙ্কা জাগাই দিবো যে তথ্যটা কতটুকু সঠিক অথবা মিছা। তাই আমরা এমন কোনো তথ্য দিতাম না, যে তথ্যর কারণে বিভ্রান্তি ছড়ানি অয় আর মানষর মনো গিয়া বিভ্রান্ত সৃষ্টি অয়। আমরা যতক্ষণ না সঠিক তথ্য পাইছি, আইন শৃঙ্খলা বাহিনীর পক্ষ থেকে কোনো ব্রিফিং পাইছি, আমরা কিন্তু এই বোমাটা কত বড়, ছোটো অথবা কিলা পাইছইন, মোটরসাইকেল নাম্বার, এমনকি সম্পূর্ণ তথ্য আপনাদের দেওয়ার চেষ্টা করবো। আপনারা লাইভও যুক্ত থাকলে বুঝতা পারবা। এখন কি করতে যাচ্ছে পুলিশ? এক ভাই লেখছইন, ভাই, পুলিশর যে আইন শৃঙ্খলা বাহিনীর যে কাজটা, বিশেষ করে বোমা পাওয়া বাদে, যে কোনো বোমা পাইলে যে কাজটা, তারা কিন্তু ও কাজটাও করবা। জি ভাই, বোমা ডিসপোজাল ইউনিট ইনশাল্লাহ আইছইন, ইনশাল্লাহ তাইন একটা বোমাটা চেক করার চেষ্টা করা। ভাই, বোমা ফাটে না কেনে? ভাই, বোমা ফাটতো নি? রনি বাকাশ ভাই লেখছইন, বোমা ফাটে না কেনে? ভাই, বোমা আপনে চাইরা নি বোমা ফাটতো আর সারা সিলেটে আতঙ্ক সৃষ্টি অইতো, আর আপনার আত্মীয় স্বজন সবাই তো মানুষ, কেউ আহত অইতা, কেউ মারা যাইতা, আপনারা কিতা হকটা চাইরা নি? ভাই, ইলা কোনো কমেন্ট করবা না, দোয়া করবা। নেক্সট স্টেপ কিতা? আফজল ভাই লেখছইন, ভাই, নেক্সট স্টেপ পরবর্তী আপডেট আপনারা লাইভও থাকলে বুঝতা পারবা যে পরবর্তী আপডেট কিতা, নেক্সট স্টেপ কিতা। আসলে তো ইনো আমি যদি যত মাতমু, আপনারা যত প্রশ্ন করবা, ইনো কিন্তু কোনো সলিউশন কুন্তা নাই আসলে। সলিউশন কুন্তা, সলিউশন সম্পূর্ণ কিন্তু আমরা জানতা পারমু আইন শৃঙ্খলা বাহিনীর সদস্যবৃন্দ গেছ থাকি, কর্মকর্তাবৃন্দ গেছ থাকি, তাইন যে কথাটা কইবো, ওটাও কিন্তু সঠিক অইবো। আমরা যতও মাতি না কেন, এই মাতার কোনো সঠিক কোনো তথ্য আপনারা পাইতা না। ইনো কিন্তু শুধু আমরা নায়, আমরা শুধু সিলেট to London channel নায়, ইনো কিন্তু সিলেটো যত আপনার গণমাধ্যম কর্মী আছে সবাই কিন্তু ইনো উপস্থিত। আর বিষয়টা সিরিয়াসলি, বিষয় সঠিক করতে গিয়ে সবাই উপস্থিত অইছে। তাই আপনারা নিশ্চিত থাকউক্কা, বোমা আছে মোটরসাইকেল। যে মোটরসাইকেল আপনাদের দেখাই, দেখউক্কা। আস্তে আস্তে ওই দিক থেকে বলছে, ওনারা বলছে, সদস্য, আপনাদের পুলিশ সদস্যরা বলছে, গাড়ি ঘোড়ার জন্য সমস্যা হচ্ছে, এই জন্য। এই যে মোটরসাইকেলটা আপনাদের দেখাই দেউক্কা, যে গাড়িটা কতটুকু দেখতা পাররা সুন্দর করি জানিয়ার না, আমি কিন্তু জুম করছি, জুম হয়তো ফাটা লাগবো আপনাদের গেছে। যে মোটরসাইকেলটা দেখাইয়ার, ও গাড়িটাত কিন্তু বোমা রাখা আছে। তো ই গাড়িত কান্দাত আমরা কিলা যাইমু? অনেকে কইরা কান্দাত যাই না কেনে, অনেকে কইরা যে নাম্বার কত। আসলে দেখউক্কা, বোমার বিষয়, স্পর্শকাতর বিষয়, যে কোনো সময় একটা দুর্ঘটনা ঘটতে পারে। তাই আপনারা দোয়া করউক্কা যেন আল্লাহ সুবহানাহু ওয়া তাআলা আমরা সবরে হেফাজত করতা। দেখউক্কা, কিন্তু লাল ফিতা দেওয়া অইছে কিন্তু। দেখউক্কা, আপনারা কিন্তু যে প্রশাসক কর্মকর্তা, কিন্তু র‍্যাব সদস্য, কিন্তু আইন শৃঙ্খলা বাহিনী সবাই কিন্তু লাল ফিতা দিরা, যাতে করে ইনো আরো কড়া নিরাপত্তা সৃষ্টি করা। ইতিমধ্যে বোম স্কোয়াড আইয়া উপস্থিত অইছইন, ইনশাআল্লাহ তারা একটা চেক কররা, ইতিমধ্যে চেক কররা। আপনারা সম্পূর্ণ দেখতা পাররা, লাইভো যুক্ত আছইন, কেউ যাইবা না। ইতিমধ্যে বোম স্কোয়াডর কর্মকর্তাবৃন্দ আইয়া উপস্থিত অইছইন। একটা আপনারা ইতিমধ্যে অল্প সময় ভিতরে জানিলতা পারবা যে আসলে বিষয়টা কিতা। অনেকে যারা প্রশ্ন কররা, অনেক ভিউয়ার্স আমরারে কমেন্ট কররা, সবার উত্তর পাইলিবা আপনারা অল্প সময়ের ভিতরে। ইতিমধ্যে বোম স্কোয়াড আইছইন, বোম স্কোয়াড আইয়া চেকিং করতা, চেকিং করার লাগি আইছইন। আপনারা লগে থাকবা ইনশাআল্লাহ, লাইভটা শেয়ার করবা। সময় বন্ধ। ও আচ্ছা, আপনারা যে ইনো আমরা একটা জিনিস দেখাই, দেখউক্কা, ইনো বারবার কিন্তু আরো কড়া নিরাপত্তা করা অর। আপনারা আগে দেখছইন লাল ফিতা দেওয়া অইছে, এখন কিন্তু bomb squad hour পরে কিন্তু ইনো পরবর্তী আপডেট অইলো গিয়া আপনারা দেখউক্কা বোম স্কোয়াড আইছইন, তাইন কিন্তু ইনো এখন বর্তমানে একটা ইনো রশিদ, ফিতা টানরা, যাতে করে ইনো আরো মানুষ কিন্তু সামনে যেলা না যাইতা পারইন। যে সময় চেকিং করবা, চেকিং করার সময় কিন্তু যে কোনো সময় দুর্ঘটনা ঘটার সম্ভাবনা আছে। তাই কিন্তু সবরে বারবার কিন্তু কওয়ার, সাধারণ মানুষরে কওয়ার, এমনকি যারা সাংবাদিকবৃন্দ, অনেক গণমাধ্যম কর্মী, সবাইরে কওয়ার কিন্তু যার যারে সেইভে হরিয়া থাকবার লাগি, যাতে করে যদিও বাই চান্স চেকিংর সময় বোমাটা যদি ফাটে, তাহলে কিন্তু অনেক ক্ষতি অওয়ার সম্ভাবনা আছে। আসলে বোমাটা কতটুকু শক্তিশালী এখনো পর্যন্ত কিন্তু কেউ কইতা পাররা না। তো আমরা এখনো পর্যন্ত কিন্তু একটা আপডেট আমরা জানছি না যে বোমাটা কতটুকু শক্তিশালী। তো আপডেট জানা বাদে, আমরা চেকিং করা বাদে আমরা হয়তো আপডেট জানমু যে কতটুকু শক্তিশালী আসলে বোমাটা, কতটুকু বোমাটা যদি ফাটতো অথবা বোমাটা যদি কোনো জায়গায় যদি ক্ষতি অইতো, তাহলে কতটুকু ক্ষতি অইলো না আমরা জানতাম পারবো ইনশাআল্লাহ। আমরা যে জায়গাত বর্তমানে উপস্থিত আছি, দেখউক্কা, আমরা কিন্তু চৌহাট্টাত বর্তমানে, চৌহাট্টা অভিমুখে আমরা আছি, উপস্থিত আছি। চৌহাট্টা অভিমুখর যে প্রাণকেন্দ্র, আমরা জিন্দাবাজার পয়েন্ট, সমস্ত জিন্দাবাজার পয়েন্ট কিন্তু যে অভিমুখ আছে, ব্লক করে রাখা অইছে। বাকি তিনটা কিন্তু জায়গা কিন্তু বর্তমানে কিন্তু অফ আছে। দেখছেন আপনারা যে বর্তমানে র‍্যাপিড, র‍্যাব 9। ইনশাআল্লাহ আমরা আপনাদের লাইভটা দেখাবার চেষ্টা করি, আর লাইভটা আপনারা শেয়ার করবা, শেয়ারের মাধ্যমে অন্য দেখার সুযোগ করে দিবা, যাতে করে আপনারা সঠিক তথ্যটা পাইন, অন্য দেখার সুযোগ করে দিবা, যাতে করে এই যে বর্তমান যে এই যে ভয়াবহ একটা পরিস্থিতি, অনাকাঙ্ক্ষিত পরিস্থিতি, এটা থেকে আল্লাহ সুবহানাহু ওয়া তাআলা আমরা সবাই হেফাজত করো। আমরা দেখউক্কা কিন্তু, আমরা বর্তমানে কিন্তু দেখউক্কা, সমস্ত কিন্তু আমরা দেখাবার চেষ্টা করি, আইন শৃঙ্খলা বাহিনীর সদস্যবৃন্দ যারা ইনো আছইন, তাইন যে ভূমিকাটা আমরা দেখাবার চেষ্টা করি। আর বিশেষ করে যে বর্তমানে যে কড়া নিরাপত্তা রাখা অইছে, আপনার মোটরসাইকেলটা আছে, মোটরসাইকেলর আশপাশ কিন্তু কড়া নিরাপত্তা রাখা অইছে, বেষ্টনীদি রাখা অইছে, সম্পূর্ণ কিন্তু দাগ দেওয়া রাখা অইছে যে ইনোর ভিতরে যেন কেউ না ঢুকতা পারইন। আর বোম স্কোয়াড আছইন, যারা আছইন, তাইন কিন্তু এগুলো সঠিক পদক্ষেপ গ্রহণ করার লাগি চেষ্টা করা, যতটুকু পারা একটা সঠিক, বোমাটা কতটুকু শক্তিশালী তারা জানাইবার চেষ্টা করবা গণমাধ্যম কর্মী সবাইরে। আপনারা ইনশাল্লাহ ইতিমধ্যে জানতা পারবা। অনেক ভাইয়াইন্তে লেখরা আছে, কমেন্ট কররা যে, তা আসলে কমেন্টর কুনু আনসার দেওয়ার মতো না। এর বাদেও ভাই কমেন্টর আনসার দিয়া যে, এক ভাই, গাড়ির মালিক আমরা জানি না কই, যে সময় আমরা তথ্য না পাইলে আমরা কইতাম পারতাম না গাড়ির মালিক কান। গাড়ির মালিক। ইনশাল্লাহ আপনারা লাইভটা শেয়ার করবা, শেয়ার মাধ্যমে দেখার সুযোগ করে দিবা। আর আমরা অল্প সময়ের ভিতরে আপনারা দেখতা পারবা যে আসলে বিষয়টা কিতা, আর কতটুকু বোমা, যে বোমাটা কতটুকু শক্তিশালী, আপনারা বুঝতা পারবা। বোম স্কোয়াডে চেক করার বাদে অল্প সময়ের ভিতরে কিন্তু চেক করবা, বোম স্কোয়াডও চেক করা অইবো প্রশাসনের পক্ষ থাকি, আইন শৃঙ্খলা বাহিনীর সদস্যবৃন্দ চেক করবা। ইনশাল্লাহ আপনারা আমরা বর্তমানে আছি সিলেট চৌহাট্টা আছি। চৌহাট্টার আপনার চৌহাট্টা পয়েন্টো আছি, নগরীর জিন্দাবাজার যে অভিমুখ আছে, জিন্দাবাজার অভিমুখো আমরা বর্তমানে অবস্থান করিয়ার। আসলে অনেক সময় ধরি, প্রায় 1 ঘন্টা যাবত অনেক ভিউয়ার্সে অপেক্ষা করা যে আসল বিষয়টা জানবার লাগি। আসলে আমরা তো চাইবা সত্ত্বেও কিন্তু আমরা পারতাম না, যতক্ষণ না প্রশাসনের পক্ষ থাকি সঠিক তথ্য জানানি না অইছে, এমনকি বোম স্কোয়াডে চেক না করছে, ততক্ষণ পর্যন্ত আপনাদের আমরা কুনতা জানাইতাম পারতাম না। আমরা চারিদিকে দেখাইবার চেষ্টা করিয়ার যে ইনো অনেক কিন্তু সবাই কিন্তু ইনো বেশি অংশ কিন্তু আপনারা মনে করতা সাধারণ মানুষ, কিন্তু সবাই কিন্তু বেশি অংশ মিডিয়া কর্মী। বেশি অংশ ইনো কিন্তু 90% মিডিয়া কর্মী আছইন, আর বাকি হয়তো বা 10% আছইন ইনো সাধারণ মানুষ। সাধারণ মানুষ কেউরে কিন্তু ইনো আশপাশে ইনো ঘুরাফিরা করার লাগি দেওয়া অর না। বারবার কিন্তু প্রশাসনের পক্ষ থাকি কওয়ার যে সবাই দূরই নিরাপত্তা বজায় রাখিয়া দূরই হরিয়া থাকবার লাগি। আসলে আমরা আপনাদের দেখাইতাম যে একটা বর্তমান পরিস্থিতি। সালাম, ভালা আছইন ভাই? আসসালামু আলাইকুম মামা, আমি চৌহাট্টা থানাত নি? চৌহাট্টা, চৌহাট্টা, চৌহাট্টা। আইছো নি? আমি চৌহাট্টা কোনো বোমা পাওয়া গেছে, বুঝছো নি? এখন অনো আমি আইছি চৌহাট্টা। তো অনো কিতাও তুমি অনো বও, আইয়ার আমি 15-20 মিনিট লাগবো, আইয়ার। আর মামারে কও, রুমর দিকে এরকম বই চালো। আসলে যে স্পর্শকাতর বিষয়টা কিন্তু আতঙ্ক সৃষ্টি অইছে এই ঘটনা জানা বাদে। দীর্ঘ 1 ঘন্টা যাবত কিন্তু সবে কিন্তু তার আগ্রহ প্রকাশ করিয়া কিন্তু সবে অপেক্ষা করা, অধীর আগ্রহে, যাতে করি বিষয়টা ক্লিয়ার অইবার লাগি, বোমাটা কতটুকু শক্তিশালী এবং বোমাটা কিলা পাওয়া গেছে, আর আইন শৃঙ্খলা বাহিনী জানলা কিলা। তো এটা যতক্ষণ পর্যন্ত তারা আইন শৃঙ্খলা বাহিনীর পক্ষ থাকি ব্রিফিং না করা অইছে, আমরা কিন্তু কুনতা কওয়ার মতো না। আসলে যে বিষয়টা আমরা বারবার আপনাইন্তরে কইতাম চাইয়ার, যে আমরা চাইয়ার অকটাউ যে আপনাইন্তর মাধ্যমে উপস্থাপন করবার লাগি সঠিক বিষয়টা। আপনারা অনেকে কমেন্ট করা, আমরা কইতাম বোমা কিলা পাওয়া গেছে, কিলা পাইছে না। আসলে বারবার আমরা একটা কথা কইতাম চাইয়ার ক্যামেরার পিছন থাকি, যে যত সময় পর্যন্ত আমরা সঠিক তথ্যটা না পাইছি, আসলে আমরা আপনাইন্তরে কুনতা কইতাম পারতাম না। এমন কুনু তথ্য আমরা দিতাম না যে তথ্যর কারণে বিভ্রান্ত সৃষ্টি অউক। আর ইনো যে বোমাটা কিন্তু আমরার আইন শৃঙ্খলা বাহিনীর পক্ষ থাকি কিন্তু নিশ্চিত করা অইছে, মোটরসাইকেলো বোমা আছে। আপনারা দেখা যায় আমার ব্যাক সাইডে কিন্তু অনেক গণমাধ্যম কর্মী সহ অনেক মিডিয়া কর্মী, আপনার আইন শৃঙ্খলার সদস্যবৃন্দ আছইন, র‍্যাব সদস্যবৃন্দ, পুলিশ সদস্যবৃন্দ সবাই কিন্তু এখানে উপস্থিত আছইন। তারা কিন্তু সুন্দরভাবে কিন্তু তারা কার্যক্রম চালায়। এটা সঠিক বোম স্কোয়াড এই উপস্থিত অইছইন। বোম স্কোয়াডের মাধ্যমে আপনারা একটু আগে দেখছইন যে ইনো আবার ফিতা দেওয়া অইছে, যাতে করি এই ফিতার ভিতরে কেউ গিয়া ঢুকতা না পারইন। কড়া একটা নিরাপত্তার মাধ্যমে সমস্ত আপনার সিলেট নগরীর চৌহাট্টা পয়েন্ট রাখা অইছে, বিশেষ করি আপনার জিন্দাবাজার পয়েন্টটা কিন্তু। তাই আমরা কিন্তু যতটুকু নিশ্চিত ইনো লাগে, যতটুকু আমরা লাগে, ইনো আইন শৃঙ্খলা বাহিনীর পক্ষ থাকি নিশ্চিত অওয়ার পরে কিন্তু ইনো একটা ব্যবস্থা গ্রহণ করা অইছে, যাতে করি বোম স্কোয়াড আওয়ার পরেও কিন্তু আমরা একটা সঠিক তথ্যটা জানতাম পারমু। ইনশাআল্লাহ আপনাইন্তরে জানাইবার চেষ্টা করমু। আর আপনারা যারা লাইভটা দেখরা, লাইভো যুক্ত থাকউক্কা। অল্প সময়র ভিতরে আমরা যতটুকু জানছি যে অল্প সময়র ভিতরে কিন্তু এই বোম স্কোয়াডে চেক করবা বোমটা। চেক করার বাদে কিন্তু আমরা নিশ্চিত অইতাম পারমু। আপনারা লাইভটা শেয়ার করবা, শেয়ারর মাধ্যমে অন্য দেখার সুযোগ করি দিবা। ইনো কিন্তু বিশেষ করি অনেক মিডিয়া কর্মীবৃন্দ আছইন। ইনো কিন্তু বারবার আমরা কইয়ার কিন্তু ইনো শুধু সিলেট to London channel নায়, ইনো কিন্তু সবাই কিন্তু উপস্থিত আছইন। তো আমরা আসলে ইনো সঠিক তথ্য জানা বাদেউ কিন্তু ইনো আমরা উপস্থিত অইছি। ইনো যখন আইন শৃঙ্খলা বাহিনীর পক্ষ থাকি আমরা জানছি সঠিক তথ্য, তখন উপস্থিত অইছি। ইনশাআল্লাহ আপনারা লাইভটা শেয়ার করবা, শেয়ারর মাধ্যমে দেখার সুযোগ করি দিবা। আমরা সর্বশেষ আপডেট আপনাদের জানাবার চেষ্টা করমু আমরা লাইভর মাধ্যমে। আমরা একটা জিনিসও বারবার কইতাম চাইয়ার যে এমন কোনো জিনিস আপনাইন্তরে তথ্য দিতাম না যে তথ্যর কারণে বিভ্রান্তি সৃষ্টি হয়। আসলে অনেক কমেন্ট করা, আমি কিছু কমেন্ট করার চেষ্টা করিয়ার। যারা ভাই, যে ভাইয়াইন্তে কমেন্ট করা, আমরার ভিউয়ার্স যারা আছে, অনেক কমেন্ট করা। কিন্তু আপনার র‍্যাব সদস্যবৃন্দ দেখা যায়, কিন্তু কড়া নিরাপত্তার মাধ্যমে বর্তমানে কিন্তু ব্যারিকেড দেওয়া আছে। তো আপনারা কমেন্ট করার চেষ্টা করি, ইনশাল্লাহ আপনারা কমেন্ট করউক্কা। যদি কুনতা জিকাইবা তা জিকাউক্কা, ইনশাল্লাহ 5 মিনিট আমি কমেন্ট করমু। আর আপনারাও লাইভো যুক্ত থাকউক্কা। বোম স্কোয়াডকে বলেন রাশ করতে। যে ভাই ইতালি থেকে দেখতেছি, একটু তাড়াতাড়ি করেন ভাই। আপনে ইতালি থাকি দেখরা, জাকাল্লাহ ভাই, আপনে ইতালি থাকি দেখরা, আমরা সিলেট টু লন্ডনর ভিউয়ার্স আপনে। তাড়াতাড়ি ভাই, আমরা তো করার কুনতা নাই ভাই, ইনো যতক্ষণ না পর্যন্ত প্রশাসনর তরফ থাকি কোনো পদক্ষেপ গ্রহণ করা অইছে। আসলে ইনো সবটা একটা সিস্টেম আছে, সিস্টেম অনুযায়ী আগুয়াইতে অইবো। আসলে সিস্টেমর বিষয়, সিস্টেমটা যথাযথভাবে অবলম্বন করি আগুয়ানোর চেষ্টা করা আইন শৃঙ্খলা বাহিনীর সদস্যবৃন্দ। টিভিতে দেখা যাবে কি ভাই? এমডি খান ভাই, ভাই জানিয়ার না ভাই, বোম স্কোয়াডকে বলেন রাশ করতে। ভাই স্পেন থাকি দেখি আর কত বইতাম ভাই, একটু অপেক্ষা করউক্কা, অনেক সময় অপেক্ষা করছইন, আর একটু সময় তো অপেক্ষা করলে সঠিক তথ্য জানিতে পারবা ইনশাআল্লাহ। শুদ্ধভাবে কথা বলতে পারেন না ভাই, ভাই ইলেকশন শুদ্ধভাবে কথা বলতে পারেন না। আপনাইন্তরে অবগত লইয়া ভিউয়ার্স যারা বাইরা ডিস্ট্রিক্টর বিশেষ করে আছইন ভাই, আমরা সিলেট চ্যানেল লাগি আমরা আঞ্চলিক ভাষা ব্যবহার করি, আমরা শুদ্ধ ভাষা ইনশাআল্লাহ, আমরা শুদ্ধ ভাষা হচ্ছে আমরা আঞ্চলিক ভাষাতে, সিলেট আঞ্চলিক ভাষা আমরা প্রাউড ফিল করি, সিলেট আঞ্চলিক ভাষা আমরা মাতবার লাগি। বোম কই ভাই? ভাই ইলেকশন ভাই, বোম তো দেখা তো মোটরসাইকেল আছে, মোটরসাইকেলও বোম আছে, তো ইনো ব্যারিকেড দেওয়া অইছে মোটরসাইকেল। অবশ্য জান বোম কি ফাটবে? ভাই, বোম তো না ফাটবার লাগি দোয়া করউক্কা, বোম যেন না ফাটে। ভাই, সরাসরি, আমরা টিভি, ভাই, ওটার তো সরাসরি টিভিতে সরাসরি দেখবা, অনেক ভাই তো কইরা, আমরা লাইভে তো একই জিনিস দেখতা, একই জিনিস দেখবা। সুন্দর কমেন্ট করবা, আমরা আশা করি সবাই সুন্দর কমেন্ট করবা। যে আমাদের সিলেট মেট্রোপলিটন পুলিশের একজন সার্জেন্ট তার মোটরসাইকেল রেখে পাশের একটি দোকানে গিয়েছিলেন। দোকান থেকে বের হয়ে তিনি দেখতে পেয়েছেন যে তার মোটরসাইকেলে একটি বিষয় বাঁধা রয়েছে লাল। তো আমাদেরকে সংবাদ দেন, আমরা সাথে সাথে এখানে আসি, দেখে অবজার্ভ করি। অবজার্ভ করে আমরা ঊর্ধ্বতন কর্তৃপক্ষের মাধ্যমে আমরা যারা এক্সপার্ট যারা আছেন তাদেরকে সংবাদ দিই, তারা এখানে এসেছেন, তারা কাজ করছেন এই নিয়ে। বিষয়টি কী তারা খতিয়ে দেখছেন। আপনি কি বলছেন? আপনি কি বলছেন? পরে আমরা প্রশ্ন। আচ্ছা, আমরা কবে নাগাদ, কতক্ষণ সময় লাগতে পারে, একটু যদি একটু বলতেন? এক্সপার্ট টিম ওনারা কাজ করছেন আর কি। এটা সুনির্দিষ্ট করে বলা যাচ্ছে না কতক্ষণ লাগবে, ওনারা কাজ করছেন আর কি। কোন টিমটি কাজ করছে? আমাদের পুলিশের টিম রয়েছে, র‍্যাবের টিম রয়েছে। আপনাদের স্পেশাল কোনো টিম আসছে নাকি? জি, জি, যারা বোম এক্সপার্ট যারা আছে, dispose bomb expert যারা, তারা যারা আসছে। তারা আসছে। আপনি কে বলছিলেন, প্লিজ? আমি ডিসি নর্থ। জি। আমি DC north. DC north, হ্যাঁ। জি। আচ্ছা, যাই হোক, আমরা একটু জিনিস জানতে চাই যে এই যে মানুষের মধ্যে আতঙ্ক, উদ্বেগ বিরাজ করছে, এই ক্ষেত্রে আসলে কতক্ষণ লাগতে পারে, এরকম কোনো ধরনের ধারণা আছে কিনা? এখানে আতঙ্কিত হওয়ার কিছু নাই। আমরা যে নির্দিষ্ট এরিয়াটি আমরা আমাদের পুলিশি পাহারা দিয়ে আমরা কর্ডন করে রেখেছি এবং এর বাইরে যা ইয়ে হওয়ার কোনো আশঙ্কা আমরা মনে করছি না, তাই দূরের যারা তাদের আতঙ্কিত হওয়ার কিছু নাই। আর কোনো প্রশ্ন কারো আছে কিনা? আচ্ছা, পরবর্তী পর্যায়ে আমরা আপনাদের কাছ থেকে সর্বশেষ তথ্য জানবো। ধন্যবাদ, আজমল আলী শেখ ভাই। আসলে আমরা এখন আপনারা দেখেন যে ওখানে কিন্তু শুটিং করা হয়েছে। আচ্ছা, আমরা সাউন্ড ঠিক আছে নি একটু কইবা, সাউন্ডটা ঠিক আছে নি একটু কইবা। আমরার ভিউয়ার্স যারা আছইন, সাউন্ড ঠিক আছে নি একটু কইবা, আমরার ভিউয়ার্স যারা জয়েন আছইন, সাউন্ড ঠিক আছে নি কইবা। ওকে, ধন্যবাদ, জাজাকাল্লাহ। অনেক ভাই ভিউয়ার্স, সাউন্ড ঠিক আছে, জাজাকাল্লাহ। অনেক ভাই লেখছইন সাউন্ড ঠিক আছে, ওকে, ধন্যবাদ, জাজাকাল্লাহ। কিন্তু অনেক মানুষ কিন্তু আইয়া জড়ো অইছইন, বিশেষ করি যে এই ঘটনা জানা বার্তায় কিন্তু। তো ইনশাল্লাহ আমরা দেখাইবার চেষ্টা করি। আসলে আমরারও কিন্তু অধীর আগ্রহে কিন্তু আপনারা যারা ভিউয়ার্স যারা অধীর আগ্রহে ইনো অপেক্ষা করা, আসলে সেম কিন্তু আপনারা তো আমরাও কিন্তু সেম একই করি, আমরা কিন্তু বারবার চেষ্টা করি যে যত সকাল সম্ভব বিষয়টা যেন ক্লিয়ার অইবার লাগি, আমরাও কিন্তু অতি আগ্রহে ইনো আছি, অবস্থান করি আর। তো ইনশাল্লাহ আমরার লগে লগে আপনারাও থাকবা, আমরার লাইভো যুক্ত থাকউক্কা, আমরা সর্বশেষ আপডেট আপনাইন্তরে দেখাইবার চেষ্টা করি। জাজাকাল্লাহ। ভাই, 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 হোসেন আহমেদ সাহেব ভাই, ভাই, ফোনের চার্জ শেষ অই যার, কত সময় লাগবো ভাই? একটা কি কওয়ার মতো কুন্তা নাই ভাই, অথবা একটু সময়র ভিতরে একটা আপডেট পাওয়া যাইবো। জি ভাই, অনেকে কমেন্ট করা আসলে, এটা মেজর সিনহা হত্যার মোটিভ অন্যভাবে ঘোরানোর জন্য সিলেট নাটক মঞ্চ করা হচ্ছে। এক ভাই লেখছইন, ভাই জানিয়ার না ভাই, কত নাটক করবা ভাই, শামীম আহমেদ ভাই লেখছইন, ভাই প্রশাসনর বিষয়, আমরা তো আপনারা যেলা, আমরা সাধারণ মানুষ, আমরা লাইভ দেখাইবার চেষ্টা করি আমার চ্যানেলর মাধ্যমে। মনে হয় অপু, গালাত যাও ভাই, গালাত কানো যাইতাম। হাফিজুল ইসলাম ভাই, ধন্যবাদ ভাই আপনাকে, আপনার ভাই ধন্যবাদ। হ্যালো, ভাই, এটা হচ্ছে আমরা লন্ডনে মাইনষে দেখবা নি। কেন কইছে তারা যে সম্ভাবনা করে যে যায়, তারপরেও তারা এই কাজটা আবার ইচ্ছা নাই করে না, যদি by chance লাগে। আবার সমস্যা নাই, এবার আসলে ইনো যে তথ্যটা আমরা পাইছি এখন, আমরা যতটুকু পাইছি তথ্য, যে যতটুকু সন্দেহ করা ইনো বোম আছে, যতক্ষণ না bomb squad team আইয়া উপস্থিত অইছইন, এমনকি আপনার তাইন সঠিক তথ্য না জানাইছইন, তত সময় পর্যন্ত আইনশৃঙ্খলা বাহিনীর পক্ষ থাকি কিন্তু কোনো ব্রিফিং দেওয়া যার না। এরপরে পুলিশ কর্মকর্তা তাইন কিন্তু জানাইছইন, আমরা দেখাইবার চেষ্টা করছি আমরার চ্যানেলর মাধ্যমে। ইনশাআল্লাহ আপনারা লাইভো যুক্ত থাকউক্কা। যতক্ষণ পর্যন্ত আমরা সঠিক তথ্য পাইছি না, আপনাইন্তরে কুন্তা কইতাম পারতাম না। সরি, আন্তরিকভাবে দুঃখিত। আমরা সঠিক তথ্য পাওয়া বাদে আপনাইন্তরে জানাইবার চেষ্টা করি আসলে সঠিক তথ্য কিতা। আমিও শেষ করি, আমারও শেষ। আমি আরো একটা লাইভ। অত সময় কে হোক, দেখানো যায়। আসলে ইনো সব গণমাধ্যম কর্মী সবাই কিন্তু উপস্থিত অইছইন, অনেক মিডিয়া সবাই কিন্তু সিলেটর কেউ আর বাকি সবাই কিন্তু উপস্থিত অইছইন। একটা আকস্মিক ঘটনা, একটা আপনার কওয়ার মতো কুনতা না, আল্লাহ সুবহানাহু ওয়া তাআলা হেফাজত করতা আমরা সিলেটরে। আমি ফাইল ফোন দিলাম, ভালা আছে। প্রিয় দর্শক, সিলেট টিভির সরাসরি সম্প্রচারে আবার আপনাদেরকে স্বাগত জানাচ্ছি। আমরা এই মুহূর্তে দাঁড়িয়ে আছি সিলেট মহানগরীর চৌহাট্টা এলাকায় এবং চৌহাট্টা এলাকার মানুষ কিন্তু ইতিমধ্যে আতঙ্কের মধ্যে রয়েছেন, কারণ যে কিছুক্ষণ আগে সন্ধ্যার আনুমানিক পরে আমরা জানতে পেরেছিলাম যে মোটরসাইকেলে একটি বোমা সদৃশ্য জিনিস পাওয়া গেছে এবং সেটিকে কেন্দ্র করে কিন্তু এলাকার মানুষের মধ্যে আতঙ্ক বিরাজ করছে। আমরা এই সময় আপনাদেরকে জানাচ্ছিলাম, একটু আগে আমরা দেখেছি যে এখানে ডিসি নর্থ আজবাহার আলী সাহেব তিনি জানিয়েছেন, ব্রিফিংয়ের মাধ্যমে জানিয়েছেন, অনেক ধরনের চালাচ্ছে এই বোমা নিষ্ক্রিয় করার জন্য। আনুমানিক কোন সময় আসলে এই কাজটি তারা শেষ করতে পারবে, সেটি আমাদেরকে জানাতে পারেনি। তবে এখানে লেভেল একটি দল আছে, এই বোমা নিষ্ক্রিয় দল তারা কাজ করছে এখানে এবং কখন থেকে এখানে আমরা আমার তো 2 ঘন্টা হয়ে যায়। চার্জে দেখা শেষ। আমার চার্জার যাইব সময়, কিতা করতাম? পাওয়ার ব্যাংক লাগাইতে হবে, পাওয়ার ব্যাংক খুলে গেছে। এমনি কিন্তু এই এলাকার মানুষের মধ্যে না, আসলে এগুলো অনেক সময় লাগবো, ও বিষয়টা আমরা যত জানতাম পারছি। তো আপনার কিছু সময়ের ব্যাপার, একটা সিস্টেম আছে, সিস্টেম অনুযায়ী আগুয়াইতে অইবো। আইন শৃঙ্খলা বাহিনীর পক্ষ থেকে আমরা যত জানতাম পারছি। তো ইনশাআল্লাহ আমরা পরবর্তীতে লাইভ করার চেষ্টা করি। আমরা আপাতত লাইভ থাকি বারোই যার। জাজাকাল্লাহ, অনেক ভিউয়ার্স আমরার লগে আছলা, সবাইরে আমরা চ্যানেল থাকি ধন্যবাদ জানাই। আল্লাহ সুবহানাহু ওয়া তাআলা আমরার হেফাজত করতা, আমরা সিলেটবাসীর হেফাজত করতা। আর এই যে বোম যে বিষয়টা জানা গেছে, এই বিষয়টা যেন সঠিকভাবে তদন্ত করা হয়, আমরা প্রশাসনের কাছে আবেদন জানাইমু যে সঠিক তদন্ত করিয়া যেন একটা সুন্দরভাবে বিষয়টা উপস্থাপন করা হয় মিডিয়া কর্মী মাঝে, সবর মাঝে যায়। কিলা বিষয়টা কিতা আছিল অথবা কিলা এই মোটরসাইকেলটা ইনো আইলো, কে বা কারা লইয়া আইছে, আর এই মোটরসাইকেল ড্রাইভার কই গেলা, সবাই সম্পূর্ণ ইনশাআল্লাহ আপনারা জানতা পারবা। জাজাকাল্লাহ, সবাই ভালা থাকবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।